ต้นยานางพี่น้อง ต้นยานางเนาะ เกิดเอง ตอนแรกเขาก็เอามาปลูกล่ะพี่น้อง แต่ว่าเหง้าแหนงเนาะ แหนงเขาก็ท้าวไปทั่วจ้ะ เอาเฮ็ดข้างให้เขา เฮ็ดข้างให้เขาแล้วก็สะดวกสบายเนาะ ยามเฮามีหน่อไม้ ยามเฮาต้องการใช้ เฮาก็เอาไว้ข้างบ้าน ลองดูพี่น้อง เอาไว้ข้างบ้านเนาะ เดี๋ยวมาถ่ายลาบเป็ดค่ะ อยู่ในบ้าน ลาบเป็ด ลาบเป็ด โอ้ย เบิ่งดู ชุดละ 50 บาทพี่น้อง พอกินได้ว่า เบิ่งดู แม่ค้าคนเดิมคนเก่านั่นแหละ ลาบเป็ด อยากได้เด้อ มาเอาเด้อพี่น้อง ลาบเป็ด จั่งซี้ล่ะ ทุกวันนี่สะดวกสบาย สะดวกสบายตั๊ว ชุดละ 50 ชุดละ 50 บาท เบิ่งดูพี่น้อง ลาบมาให้พร้อม น้ำซุปก็มีเรียบร้อย เอ้ย แม่ค้านี่ ซุปหน่อไม้ มื้อนี้ยายก็ซุปหน่อไม้ยามมื้อเช้า เนาะ ฝนตก ฝนตกบ้านเฮาเนาะ ฝนตกมาแล้วบ่อึดแนวกินตั๊ว ผักหวาน หน่อไม้ มีหมดเนาะ ตามบ้านเฮา อาหารบ้านเฮานี่แหละ สะดวกสบาย จ้ะ